আইছে কই, আমার বুলে আতা লাবড়ি। তে আমারে মন্তাজে দাওয়াত দিল কিলা রে? এ তুলো না, তুলো না, এই তুলো না। আব্বা, তুমারে নু বা 100 দিন কইছি, এই সেই নাম ধরি এই বাড়িত আইয়া চিল্লাই যায় না। এই সেই নাম? কিতা বেটা? আমার নাম ইখান কিতা এই সেই নাম অইগেলো না কিতা? আহা, তুমি এগুর মাতো মাতো কেনে? তুমারে নু কতদিন কইছি, এই হারামজাদার মাতো মাততায় না। তুমারে ওরে বাবা, আমি কতবার না করছি, দ্বিতীয় এঙ্গা করতায় না, লাড়ার ভাই বুঝে যাবো ইতাস্তায়। দেখো চাইন কিলান মাতের বাপর লগে, ফুরু বড় চিনে না খবিস কানর। বেবাটর বেবাট যেমনে মারমু চাপটি দি, ওরা আকল জাগাত যাইবো গিয়া। খবরদার কইলাম ও মনাই, আমার ফুয়ার বায় তুই কুদাইবে না। দরবার বাদ দেও, এরে হুনো, মন্তাজে দাওয়াত দিছে, তার বাড়িত যাইতাম, তারার হুগরির মাছ মারাইছে। ও হুনো চাইন বেটার বেবাটি মাত, ও বা, ফুরকিত যেহেতু বেটায় মাছ মারাইছে, দুইটা দিলাইলো তো, বেটার বাড়িত গিয়া কিতা দাওয়াত খাওয়া লাগে নি, হে? ইয়াল্লা গো, তুলো না বেটি, দেখছো নি কিলা বেকায়দার লাখান মাতে? এই, তুই মুখ বন্ধ কর, মুখ বন্ধ কর। এরে হুন বেটা, গিয়া খাওয়ার মাঝে আনন্দ আছে। আনন্দ লাগছে না নি? ও বা, তুমি তুমার বউর উতা লইয়া যাও, মনাই যাওরা নায়। কেনে যাইতে না বেটা? হে কইছে সব যাওয়ার লাগি। এরে, একজন যাইতো নায়, তুমি জোর করায় কিতার লাগি? ওই, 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 আমি না গেলে তো শেভ অইবো, কাম সারতা পারবায় মা ফুয়া মিলিয়া। এই, কিতারে শেভ অইবো? ও বা, তুমি জানো নি, ও যে তুমার 100 তরফা ইগু চুর, আত লাবড়ির দোষ আছে, যেন যে কাম লইলায়, উঙ্গা চুর। ই, তুই চুর, আমি চুর নায়, উঙ্গা চুর কানর। তুই বন্ধ। কিতা কইলে রে মনাই তুই? আমার ফুয়া চুর না নি? আব্বা, তুমি কিছু মাতবায় নি না, আমি মাতিতাম? এই, আমিও মাতরাম, আমিও মাতরাম, এরে হুন। আইজ আয় তুই আমার লগে, বুঝছত নি? যদি আইজকু কুনু কাম করে, তে জাগাত মারিয়া তুই যাইমু, উঙ্গা চুরারে। আমি কিন্তু তারে জানে মারিলিমু। সমাজে একটা মান সম্মান আছে। যে বা যে অগুরতা আনে, অগুরতা আনে, মানষে অতা মাতইন। এই আস্তে মাত। আইজ পর্যন্ত কুনু বেটায় প্রমাণ দিতা পারছইন না আমার ফুয়ায় তালাবড়ি করছে। আচ্ছা রে গো, না তুই আর মাতিস না। ইগে যেখান কইছে মানিলা, তে ইবার অইলে লগ লইলা। এরে হুন, কইছে সকাল যাইতাম, সকালে মানষে খাইয়া গেলে কিন্তু হই যায় না। তে তো বারইস তে ভাই, এক বিজাংরা জন্মাইছলায় রে বাবা রে বাবা, হি, তুমারে আমি হাতিকে কইছলাম, হেঙ্গাহান করিয়া না, না, পাগলিয়া করছো। এ ভাই সাবর গরম মনাই, আবার গাইল দিবে না। আর যুদি গাইল দিস না নি, তে ধরিয়া কামড়াইলিমু। ফেরত কানর। আইজ যে মেহরির বাচ্চা। এই, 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 আও, ফট করিও, ফট করিও। এই, দরজা লাগাইও, আও, আও, ফট করিও। এই, অত লম্বা লম্বা মাত। এ, এ, মনাই ভাই আছে না এখানে? এই, আল্লাহ এই, মাইনা, মাইনা। ফেরত কানর। বুয়া মারি, বুয়া মারি। বাপ খালি চকুর আড়াল অইছে, কিতা করে? ও দেখায় নিবা। যাইরাম তার গেছে। আইজ যদি তারে না পাই, তে তার বাপর গেছে যাইমু, পয়সা লইয়াই আমি আইমু। ওই, ওই, তে না দিলে তার বাপর গেছ থাকি লইবায়। সাফ কথা আমার। এরা দেখো তোমার বাড়িতে কিতা কররা? এই, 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 দাদা, এই, জানে মারি ফেলাই দিব সিধা খোরা, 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 খোরা। এই। আসসালামু আলাইকুম, ওরা চাচা। হ্যাঁ? কিতা রে? ওবা, আমরা তো তুমার গেছে রওয়ানা বা। কেনে রে, কুনু দরকার নি? ওবা, তুমার আড়ুয়া ফুয়ায় তান দোকানর ক্যাশ থাকি টেকা 4000 আনিলিছে। এ কিতা কস বেটা মেম্বার আলী? হাসানির মতোই। লউবা খবর, আল্লাদর গুটা ভাইয়া বড় ফুটা ফুটা, হি, কিতা গো বেটি, হি? কিতা রে আফজল? তুই আনছস নি তা? না গো মাইজি, ইতায় মিছা মাতের খবিসর খবিস কানর। এই, কেন কিতা মাতরে, হ্যাঁ? যেমনে মারমু তা টেকা দে, টেকা দে। আচ্ছা, খাড়া রে বাবু তুই, বাপজন। টেকা দিয়া কিতা করছস বাবারে খানে খানে কইলা? টেকা গো। তুই মাতিস না। আমি টেকা নিছি না। নিছত না তো বুঝছি। নিয়া, না নিয়া কেন নিয়া তুই তো কসাই? আমি নিছি না তে কইমু কিলা? ও কিতা মাতো বুঝলাম না। এ তো করে নিছে না তে কইবো কিলা কইতইছে? যাও রে দুখ, যাও রে দুখ, সব দুষ ও বেটির। আমি বারবার না করছি তুমার ফুয়াগুতা দিও না দোকানো। না, না, আমার ফুয়াগুতা নউগি, ললিপপ খাইবো। অখন দেখছো নি বেটার ক্যাশ খাইয়া আইছে মরকির বলায়। ওই ছেলে বা তুই চিল্লাইস না। ভাবি বেরালি, আমার ই আড়ুয়া ফুয়া রে বা, ই সাহস করতো না রে বা। ও আচ্ছা, আচ্ছা, হ্যাঁ? আমরা মিছা মাতরাম, হ্যাঁ নি? খালি তুমরা নায় রে ভাই, আমিও যে মাতি, আমি বলি মিছা মাতিলাই, শরমও নাই। যুদি না আমার মার পেটর ভাই অইতো, বিষ খাওয়াইয়া মারি ফালাইলাম অনে ইগুরে। এই হারামজাদা, ও টেকা কিতা করছস? টেকা কিতা করছস? ও সোনা মাই গো, আমি নিছি না গো, দেখো তো। হায় রে হায়, তুমি মারিয়া ফালাইলিবায় নি, হায় যদি টেকা নিয়া না থাকে। ইতা ভেলকি বাজি ছাড়ো রে বাবা, বিকালে তান টেকাগুন দিলাইও। আইও। আটো। ইতা কিতা কর? এই দেখে হলো তাই। এই হারামজাদার ফুয়া ছুড়া। টেকা কিতা করছস কো? কো। এরে হুনো, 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 হুনো। খবরদার কইলাম, আমার ফুয়ারে আর চুর কইবায় না। তে তোর বাবাইন তোর 4000 টেকা দিস বিয়াল করে আগে। ওবা, তুমরা মাইর করো না, যাও, আমি ইতা জানি না, আমি যাইরাম গিয়া। দেখো, সাইবা শুনা, তোর আরবার কিতা অইলো? ও বাবা রে পুতরে, মনাইর মান ইজ্জত আছে, পথে পথে তো যারু। অখন মানষর বাড়ি গিয়া করে না নি, মনাইর মান ইজ্জতর লিলাম অইবো। কুন্তা অইতো নায় বে মনাই চুরা। না, না, ভাই, অখন আইও। ওই, আইও, চুরি করলে এগুলো হাত কাটিলি। যাও রে বাবা, বাঁচতে অইতো না, মরতে অইতো না, আয় রে, আয়, আয়, আয়। ঠিক আছে। ফেরত, আচ্ছা, ফেরত। বন্ধু মন্তাজ আলী, একটা ভাত খাইলাম, মজায় বুঝছো নি? ও, টাটকা মাছ কি দেবো? অয় বা মন্তাজ আলী, টেঙ্গা চালন যে মজা অইছে, নানি কত না বেটি। দুর বেটা মাতিস না। ও ভাবি, সবটি আইটেমও মজা অইছে। না গো বইন, ইলা কুনু খাতির যতন করতাম পারছি নি। চল মন্তাজ আলী, বিদায় দিল, যাইগি। ও কটাই ভাই, যাইবার সময় না এক কাপ চা খাইয়া যাও। আরে বাবা রে, ফুতি এমনে লেট অই গেছে, আমরা বাড়িত যাইগি, যাই, অনেক কাম কাজ আছে। চাচা, কিছু খাইলা না, আবার আইন যেন। ওই গো মাই, আরবার আইবো নে, যাইগি। ওরে বাবা রে, আটো, আল্লায় মান সম্মানে দাওয়াত খানতা খাওয়াইলা, আল্লাহর কাছে লাখ শুকরিয়া। আচ্ছা, তে আটো। খাড়াও কটাই ভাই। এরে যাও চাইন, ও ফুয়াগুরে তো 200 টেকা দেও, কুনতা খাইবো নে, যাও দিছে তো। আচ্ছা। ওই, ওই, আমরা বড় অইয়া ঠেকছি, অতার লাগি কুনতার বাটুত পাই না। আচ্ছা, তুই চিল্লাইস না। ওটা 200 টেকা দি কিতা করতে, খাওয়াইলা তো বন্ধু, পেটও ভরলো। না, পেটটা বুয়া খাইবো নে রে বাবা। মজা খাইবো নে। ও মনাই ভাই, তে তো বড় অইতে আছলায় না। ওই সে গো মাই, ইখান কওয়া লাগতো না। বাপ জন, তোর ভাইরে 200 থাকি 100 দিলাইস। এই কালা কুত্তার গু দিমু নে। এরে গো, ও ভাই হুনি যাও। কিতা অইছে অন থাকি কই দেও। এরে, টেকা নানি বিছনার তলে তো নাই। হ্যাঁ, হ্যাঁ, টাটা ফালাইছে, গেলায় নি বাড়ি তার মান সম্মানে। শেষ। অইছে রে বা, তুই চিল্লাইস না, আমারে মাততে দে। কিতা অইছে রে মন্তাজ আলী? না, টেকা 3000 বিছনার তলে আছিল, অখন বুলে নাই। নিছে গি কলে কৌশলে, মান সম্মান লইয়া, মনে অয় নিজ দায়িত্বে বাড়িত যাওয়া বালা। খাড়া রে বা, কইছি না নি, ইতা কিচ্ছু যুদি করে তে জানে মারিলিমু। এই হারামজাদার ফুয়া, টেকা যুদি নেওয়া থাকো, চট করি কইলা, নাইলে খুব অসুবিধা অইবো। আমি চুর নায় বাবা, বা কটাই মিয়া। ওই দেখো, আমার পকেট দেখিলাও, চেক করিয়া। আফজল, হাছা করি কইলা টেকা কই, আইজ তোরে আমি জানে মারিলিমু। ও মাইজি, আমি টেকা নিছি না গো। দেখো, আমারে আতাইয়া দেখো, খবিছর ফুড়ি কানোর। আতানি লাগতো না, ওগুরে আমার গেছে তো। ছাত্তি দি বাড়িয়া লীলা করিলিতাম, উগা চুরা বাচ্চারে কি মান সম্মান মারলো। পারে না রে ফুত, আড়ুয়া ফুয়াগু, তারে মারার কাম নাই। বাদ দেও কটাই ভাই, যাও আর তো অই গেছে। না, না, কিতা বাদ দিতাম। আইজ পরে জানে মারিলিতাম। এ ভাই। আব্বা, তুমি মারতে না, আমি মাতলাম গেলা। এ আফজল ভাই, আছে। তুই মারবে? না, না, মারতাম না, তোর হুঙ্গা দিব, ভাই, আসলা তুই। খাড়া আফজল ভাই। কিতা গো? তুইও তো সর্দারি দেখাস না, হ্যাঁ? কটাই চাচা, টেকা তো আফজল ভাইয়ে নিছইন না। হ্যাঁ? তে কে নিছে বেটি? তুমি দেখছো নি? টেকা তো মনাইর ভাইর পকেটো। এ পপি, কার লগে কিলা মাতস, জানোস তো মনাই কুন চিজ? এই, খাড়া, চিজ দেখাই যা। দেখি সেই মন্তাজ ভাই। আমি দেখি আমার বাটি। এই যে ভাই, হাত দাও। বাদ দিলে এটা রে বা। কিতা বাদ দিতাম? খাড়া রে বা, চিল্লাই দিতাম। কিতা এটা? ইগুন কিতা? ইগুন আমার টেকা বা। চুপ! আমি জানতাম আতা লাভলির দুষ তোর, কিন্তু সব দুষ ফালাস আমার ও আড়ুয়া ফুয়ার উপরে। আন্তাজি আমার ফুয়াগুতারে তুই খুব মারছস না বেটা মনাই। ইতা তো ঠিক নায় বেটা মনাই, তোর হাতনর ঘরর ভাই অইলে দুইগু তো এক বাপর সন্তান। আমার বউত আগ থাকি তোরে দি সন্দেহ আছে, কিন্তু আমি কুনু প্রমাণ পাইছি না করি আজকের ই দাওয়াত আছিল আমার সাজানো এক নাটক। আব্বা, নাটক ইতা কিতা মাতো বা? কিতা মাততাম? আইজ দাওয়াতো আইছি না, আইজ আইছি আতা লাভলির দুষ কার, অখানতা ধরার লাগি। আর ই ধরাত আমারে সাহায্য করছে আমার হবি বেটি। আমার ভুল অই গেছে আব্বা, আমারে মাফ করি দেও তুমি তাই। আমরা নিজর দুষ অইন্যর ঘাড়ো চাপাইতে খুব ভালা পাই বেটা, অইলে। আর শরম দিও না রে বা আব্বা। আফজল ভাইরে তুই আল্লাহর ওয়াস্তে মাফ করি দিলাইস বাবা। এরে হুন, অপরাধী যতই চালাক অয় না কেনে, একদিন না একদিন ধরা খাইবো।